না, না, দিলাউক্কা। আমি 5 বছর বাদে বদদোয়া করিয়ার। 5 বছর ইফিরে লাগাইয়া বাংলাদেশ আইয়ার। ইতায় বুঝইন না কেনে, ইতায় বুঝিয়া করইন। ইতা কুনু, ইতায় পয়সা দেখছইন না। ইতাত পয়সা কামানি থাকি পায়খানা খাইলাও না কেনে? নজেস খাইলাও না কেনে? আমি এক মুসাফিরে বদদোয়া করিয়ার, ই বদদোয়া আল্লায় হুনতা না নি? আরে আমি দিল ভরিয়া যেলা দোয়া করিয়ার মানষরে, বালা মানষরে, তুমরা দোয়া লইতায় আছি। তুরা আমি ভাত খাইয়া জান বাঁচাইতাম পারিয়ার না, যে অবস্থা করছইন হেদিন, আল্লাহ তুমি বিচার করিও রে বা। আরক বেটায় দাওয়াত দি নিছে, খাইতে দিছইন না, আমি আনা খাইয়া আইছি। লাস্টে বেয়াঙ্গা অইয়া, অউতা আপনার সেলফি আর ফটো মারা লাগাইছইন। আল্লাহ, আমি 5 বছর বাদে অক্ষম অইয়া, আমি বেয়াঙ্গাজ বেবরদাস্ত অইয়া এখন ইবার আমি বদদোয়া করতে বাধ্য অইগেছি। মজলিসো কসম খাইছইন, আত তুলিয়া কিরা কইছইন, কসম খাইয়া কইছইন, "হুজুর, A to Z সারা দিমু, ইনশাআল্লাহ হাদিস কোরআন দিমু।" এর বাদেও আপনার দেইন না। এর বাদেও তারার হকটা করইন, যে কেউ অইতো। আয় আল্লাহ, তারে বুঝার তৌফিক দেও। আমার ভাই অকল, আমার বুজুর্গ অকল, আমি এখন যে বয়ানটা করতাম, আপনারারে এখান কথা কইয়ার, কুনু মানষে যুদি তার ছেলে লাগিয়া মারিয়া, অভদ্র ছেলে খেদাই দেয় বাড়ি থাকি, মাইকিং করি কয় যে, "ইগু আমার ছেলে নায়", তে ইগু কিতা বাইগনা অইযিবো নি? হউ ছেলেও থাকবো না নি? মায় যুদি মেয়েরে তাড়াইয়া খেদাইয়া দিলায়, তে ইগু বইনজি অইযিবো নি? বইনজি কইন নি, বইনজি? কিতা কইন, বইনজি কইন নি? না, আমি ইখান বুঝছি না। বইনর ঘরর আওলাদরে খালা যে, বইনজি নায় নি? চাচায় যুদি ভাতিজারে খেদাইয়া দিলাইন, আমি ওয়াজ করিয়ার, খুব খেয়াল করবা। তে ইগু মারিয়া ধরিয়া, "যা, তুই আর আমার, আমি তোর বড় বাপ নায়, তুই আমার ভাতিজা নায়।" তে ইগু কিতা অইযিবো? বাইরা অইযিবো নি? একটা কথা কইলাম, অউ ভাতিজা থাকবো না বাইগনা অইযিবো? বাইগনা অইতো নায়, ভাতিজা রইবো। আচ্ছা, বাপরে যুদি ছেলে কয়, "ই বাপ আর রাখতাম নায়, এইন অভদ্র, পাঁচটা বিয়া করিলে তো আটাত একবার বিয়া করইন, এইন আর আমরার বাপ নায়।" পুরা পোস্টারিং করিয়া মাইকো এলান করি দেইন, মাইকিং করি যে, "এইন আমরার বাপ নায়।" বুলে, "কেনে?" বুলে, "না, না, বুড়া ইগুর আম্মা সাধের নায়, পাঁচটা বিয়া করি দিছে।" তে এইন কিতা চাচা অইযিবা নি? 10টা বিয়া করলে যতই হউ বাপ থাকবা না নি? ভাই অকল, বুজুর্গ অকল, মাত আমি লম্বা করলে তো অনেক লম্বা অইবো, মাতটা বুঝইন জানি, ধরিয়া রাখইন জানি। পেয়ারা হাজিরিন, যতই তাড়াইয়া দেও, ঘুরি ফিরি, এখানে ত্যাজ্য পুত্র যে কইন ভারতো, ত্যাজ্য পুত্র কইন নি? ত্যাজ্য পুত্র যুদি করিয়া দিলাইন বাপে, ছেলেরে বা মেয়েরে, সারা দুনিয়ার মাঝে ওই অমুক অমুক সাবে তান ছেলে লাগিয়া ত্যাজ্য পুত্র করিলাইছইন, আরো কুনু পুত্র করইন, তে ইগু ভাতিজা অইবো নি না হউ ছেলে থাকবো? মাতখান বালা করি বুঝউক্কা। রব্বুল আলামিনে অউ সামায়ে দুনিয়াত আইয়া যত জাত গুনাগার আমরা অই, কত জাত গুনা আছে না নি? ইলা কুনু গুনা নাই যে অউ গুনা আমরা করছি না। করতে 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 আসরাফু আলা আনফুসিহিম। আয়াত পড়ছি, আলিম অকল ইনো আছইন। কুল ইয়া ইবাদিয়াল্লাযীনা আসরাফু। মাজির শেখা, ইটা আপনারা বুঝতা নায়। অর্থাৎ গুনা করতে করতে আমরার বাসায় অইলো কি কুনু সীমা রইছে না, শেষ। আসমান জমিন ভরাই দিছে, আসমান জমিন তো কেউ ভরাইতো পারতো না। যেরা গুনা করতে করতে সীমা লঙ্ঘন করিলাইছে, আসরাফুর মানা অইলো কি? আল্লায় কইতরা, অউ অত বড় গুনাগার যুদি অয়, আর আমারে ইয়া আরহামার রাহিমিন, হউ যে আগে কইছলাম রহমানুর রাহিম, তিনবার তা ইয়া আরহামার রাহিমিন কইয়া, আল্লাওয়ালা বড়ি বাইবার টাইমে কান্দিলায় বা অইন্য টাইমেও কান্দে, তবে বেশি গুরুত্ব আইছে তাহাজ্জুদর কথা। মাত বুঝছইন নি? বেশি গুরুত্ব আইছে অউ টাইমে। আমার ভাই অকল, আমার বুজুর্গ অকল, আর নায় যে কুনু টাইমে অউ গুনার বুঝা মাথায় লইয়া যুদি কয়, "আল্লাহ, জীবনে যত গুনা করছি মাফ করি দেও", এক মর্তবা 1 মিনিটর ভিতরে কইবো, জীবনর সারা গুনা আল্লায় মাফ করি দিলেন। কউক্কা সুবহান। कैसे मेरे अल्लाह है, कैसे प्यारा अल्लाह है। क्या नाम मोहम्मद प्यारा नबी, जिस नाम से हमने काम लिया, रहमत ने लबों को चूम लिया, जब हमने नबी का नाम लिया। अल्लाह अल्लाह, क्या मज़ेदार नाम है, अल्लाह अल्लाह, आशिकों का काम है, अल्लाह अल्लाह, নামটি সুন্দর। ও ভাই, আল্লাহ আল্লাহ, নামটি সুন্দর, জগৎ জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। আল্লাহ, আমরারে তুমার মহব্বতর নাম, তুমার প্রেমর মালা গিতিয়া, আল্লাহ, অউ টাইমখানো খাস করি, আর বাদ বাকি যত মকবুলিয়তর টাইম আছে, আমরারে পয়লা নম্বর নমাজ জিন্দেগিত আতা ফরমাও, আর আমরারে বালা বালা যেটা আমল করলে আপনে মায়া করিয়া বেহেশতর মতো সুশীতল জাগা নবীজির লগে হাউজে কাউসারর পানি নসিব করো, অলা আমলর তৌফিক দেও, কউক্কা আল্লাহুম্মা আমিন। ইলা মায়ার আল্লাহ আর পাইতায় নায় রে বউ। ও ঠাকু ভাই, ও বড় ভাই, আপনে আসমান জমিন ভরি গুনা করিয়া ভরাই লইছইন। কুন বেটা আছইন যে আপনে বারবার ভুল করবা, বারবার আপনে আপনার বেয়াদবি করবা বাপর সামনে? বিয়া শাদি দিছইন, আপনে বাপর কথা হুনইন না। বাপে কইছইন, "বাজার থাকি মোরে থুড়া মুড়ি আনিস।" এখান মাত হুনুক্কা আধা মিনিটে। আপনে আপেল লইয়া আইছইন, অইলো নি? না, না, অইছে নি? কিলা অইছে না? অইছে। বাপে মুড়ি কইছইন থুড়া, সামান্য হালকা পয়সার জিনিস। আমি আপেল আনছি বা, 500 টেকা করি। মিল খাইছে নি? বাপর মুড়ি টানের, আনা লুডুস টানের। তুমি আপেল 10 কেজি আনিয়া লাভ কিতা? বাপে যদি কইন, "ও বা, বাজির বুড়া মানুষ রে বাবা, মুড়ি টানিছে আমার।" এর বাদে বাজারো গিয়া আপেল আনে, আরো থুড়া বালা আনিয়া কয়, "ধরো, উল্টা পাল্টা মাতিও না, আমি আগর ফিরে ইগুন আনলাম 300 করি, এখন 1000 করি আনছি, অগুন খাও।" মিল খাইছে নি? মাতউক্কা থুড়া, আমার ওয়াজর লগে সম্পর্ক আছে। আরে বাপর মুড়ি জানে চায়। আল্লাহ তাআলায় কইতরা, তুমিতাইন কুচ্ছু লাগতো নায়, খালি ফরাইজ, খালি ফরজ, দুই রাকাত, চাইর রাকাত, চাইর রাকাত করি অউ যে অক্তি ফরজ খানান আদায় করিলাও। আমি তুমাতানর অখনাইন্তর লাগিয়া কইছি, অর্ডার করছি, বাদ বাকি করো চায় না করো। আর রাত্রে উঠিয়া বা হুতিবার আগে থুড়া আমার লাগি মাঙ্গিলাও। শয়তানে পাপ করাইতে করাইতে অলা তাপ উঠাইছে, আমরার ই তাপ আর ই আল্লাহওয়ালা অ্যান্টিবায়োটিক ছাড়া মাফ করাইবার কুনু লাইন নাই। আল্লাহ গো, আমরার জিন্দেগিত নমাজ নসিব ফরমাও, কও আল্লাহুম্মা। এখন যে ওয়াজটা লাস্ট ফিনিশিং দিতাম, এই ওয়াজ হুনার বাদে আর কেউররে সামাল দেওয়া যাইতো না। এমনে ডিসপ্লে নরম অইবো ডিসপ্লে, আর অউ ওবায়দি চকুর পানি আইবো, আর আওয়ার লগে লগে গালর আজাদি আইবো, আল্লায় সারা গুনা মাফ করি দিলাইবা, কউক্কা সুবহান। এর আগে থুড়া আমারে 1 মিনিট সময় রেস্ট দেওয়া লাগবো। নবীর হাদিস অগু পড়তাম, পড়ি লইতাম নি? পয়লা উঠিয়াও পড়িছি। আমার ভাই অকল, আল্লায় ইয়া যত বড় পৃথিবীর ইলা কুনু গুনা নাই, খবিছে করছে না। মাতখান হুনো, আমরার দুনিয়াত লাগি যায় ঠগ নাম, ফালতু, টাল্টি বাল্টি, ডাকাইত, চুর, ফান্দি, অতা নাম লাগে না নি? আমি আমরার ভারতো এগুরে কইলাম, "ওই ফান্দি হুনি যায়, এরে দেখি রাগ করে না, তার নাম ফান্দি লাগি গেছে।" ঠগ একটার নাম লাগে না নি? যে নাম পড়ি যায় মানষে ডাকইন, উসুম দুসুম টুসুম বুসুম কিতা কিতি নাম লাগি যায়। তে দুনিয়াত নাম যেগু লাগে, ইগু মানষে লাগায়। নাম অইলো গি মোহাম্মদ জামাল উদ্দিন, ডাকইন সুজন মিয়া না বল্টু, আর না রন্টু, হেও জুয়াব দের। জুয়াব দের না নি? রব্বে কাবার কসম, আল্লায় ইয়া যদি ডাক দেইন, "ও বেনওয়াজি মোহাম্মদ মোবাইল উদ্দিন, যেগে সারা রাইত লেংটা ছবি দেখোস, ওই আপনার জুয়াড়ি, ওই মদাড়ি, ওই বেইমান", আল্লায় যদি ইলা যেতার যে গুনা করি নাম ধরি ডাকইন, আল্লায় ডাকলে কুনু অসুবিধা নি, কুনু সমস্যা নি? আল্লাহর লাজ লাগে, আল্লায় ডাকইন না। হউ যে কইলাম, যত বড় নাফরমান অউক, তে হউ ছেলে, হউ মেয়ে, যত তাড়াইয়া দেখবা, হউ ঘুরি ফিরি মেয়ে। আল্লায় কইন, "আমার বন্দা তো, আমি তারে, ও বেনমাজি খবিস, জুম্মাতো যাস না, অক্তি নমাজও পড়স না, আর জুম্মাত গেলে মাত্র দুই রাকাত পড়িয়া ফাল মারি বারই যাস, বাকি হাফতা ইতার বিলকুল খবরও নাই।" অউ জুম্মার দিন অখান গিয়া বারা ছুটায়। আল্লায় যে কুনু নাম ধরি ডাকতে পারইন। আল্লায় কইন না, "ইয়া ইবাদি", অত মায়ার আল্লাহ কানো পাইবায়, "ইয়া ইবাদি, কুল ইয়া ইবাদিয়াল্লাযীনা আসরাফু, ইয়া ইবাদি, ইয়া ইবাদি, ইয়া ইবাদি, আয় মেরে বন্দা, আয় মেরে বান্দি।" একবার তো সুবহানাল্লাহ কও না। ইলা মায়ার আল্লাহ, ইলা দয়ার আল্লাহ, আর নাই রে ভাই। আসমান জমিন ভরাই লইছো, কুনু গুনা বাকি রইছে না। মার্ডার থাকি লাগাইয়া, মদ থাকি লাগাইয়া, জুয়া থাকি লাগাইয়া, তুমি আস্তা বেনমাজি। এর বাদে ওই আল্লায় আইয়া রাইত ও বেনমাজি কইয়া ডাকলে কুচ্ছু অইতো নায়, ডাকইন না। ইজ্জত সম্মান দি কইন, "আয় মেরে বন্দা, আয় মেরে বান্দি, উঠ, আর কত ঘুমাইতে, আর বাদ দে মোবাইল চাওয়া, একবারটা উপরেদি চাইয়া আমারে, একবারটা খালি কইলা, আল্লাহ, আমারে মোবাইল চাওয়ার গুনা থাকি বাঁচাও, আল্লাহ, আমারে নমাজি বানাও, আল্লাহ, মিছা মাত থাকি বাঁচাও", খালি কওয়া শেষ। আল্লায় লগে লগে অউ কান্দর ফিরিস্তায়, ডাইন কান্দর ফিরিস্তায় এন্ট্রি করি লইবার, এন্ট্রি অওয়ার লগে লগে আল্লায় তৌফিক এনায়েত অই যিবো। ইহকাল পরকালর বেহেশতর সার্টিফিকেট কনফার্ম অই যিবো। কউক্কা না একবার সুবহানাল্লাহ। ইতা পাইতে গেলে ইতা আমল অউগুলা মাদ্রাসার সামনে। আমি আপনারারে একটা সওয়াল জিকাইয়ার, অউ সদনো হুজুর অকলরে নায়, লন্ডন থাকি একজন মানুষ আইলা প্রাইভেট বিমান লইয়া, তান বাপ মারা গেছে। আবারও কইয়ার, হাফিজ সাব অকলরে নায়, মিয়া সাব হুজুর অকলরে নায়, আমার হিরো হুন্ডা যুবক অকলরে কইয়ার, বেজার অইবা নি? মনো করো লন্ডন থাকি আইলায়, আপনার টেকার অভাব নাই, আব্বা মারা গেছইন আইজ 3টার সময়, কাইল 10টার সময় মাটি, মাতখান হুনো বালা করি। আগামী কাইল 10টার সময় মাটি যখন খাবন অইতো, আপনে বিমান প্রাইভেট করিয়াও বলা, আইয়া আপনে জানাজা পাইবা, আইয়া পাইলা যে তিন তকবির দিলাইছইন, এক তকবির রইছে। কেউ মিয়া সাব অকলে, হাফিজ সাব অকলে মাতিও না। বা আইয়া পাইছইন, আপনার সালাম ফিরাইলাইতা, চাইর তকবির অইগেছে। এবার অইছে না, অই যার, অই যার পাইছইন। এখন আপনে কিতা করতা, সালাম ফিরাইলাইতা নি? না নমাজ পুরা করতা জানাজার? আপনে তো কোটি কোটি টেকার মালিক। আল্লায় ইলা তৌফিক দিছে, মনো করো, ইমার্জেন্সি বিমান করি আইতা পারবা, বা একলাও আইতা পারবা। আপনে কিতা করতা? অউ সজন থাকি একজন তাই কও চাইন, খুশ অইমু যে জমিনো মিয়া সাব অকলে ওয়াজ করি রাখরা না। আর সারাটা বছর একজন মানষে, কুনু মিয়া সাব, কুনু হাফিজ সাবে কইবা না। অউ সজনে হিরো হুন্ডা যেরায় চুলর সাইড উঠ কাটিয়া আর বড়াই বড়াই কররা, করি ইতা আরো ওয়াজ কররা নি, এ থাকি বেশি তো আমার মোবাইলো আছে। দেখি আপনে ওয়াজ কেমন কামো লাগাইছইন, কউক্কা চাই। একজনে কও। কিলা? একজনে উঠিয়া কও বড় করি। বাকি কিলা পুরা? সালাম ফিরাইলাইতা নি? তে বাকি চাইর রাকাত কিলা? তকবির কয়টা কইতা আপনে? হ্যাঁ? আচ্ছা, তইলাম আপাতত ইনু বাদে আমি পুরা তো আখের আমিও করমু। আইয়া পাইলা দুই তকবির পাইছইন, দুই তকবির রইছে, কিতা করতা? নওজোয়ান অকলে মাতো, কারণ আছে, কারণ আছে ইখান জিকানির। হ্যাঁ? মিয়া সাবে নু সালাম ফিরাই দিছইন। হুজুরে সালাম ফিরাইয়া শেষ। ইটা ফরজ নমাজ নায়, ইয়াদ রাখ, ফরজ নমাজ নায়, ওয়াজিব নমাজ। আদায় অইগেছে। আপনার জানাজার নমাজ অইলো কি ফরজে কেফায়া। কয়েকজনে পড়ি দিছইন, আদায় অইগেছে। আচ্ছা, কেউ কইছইন দুইও তকবির দিতা, কেউ কইছইন চাইরো তকবির দিতা। আইয়া পাইছইন নমাজ শেষ, ডাইনেদি সালাম ফিরাই দিছইন, খালি বাউয়েদি রইছে। বিলাল হিসাবে হুনছি বাক্কা মাতনু মাতিছইন, আমরা কিসের উম্মত, কিতা দাবি করি? তইলাম অনু, ঈদর নমাজো গিয়া পাইলা হুজুর আত্তাহিয়াতুত বনো, বা সালাম অউ ফিরাইতরা, এখন আপনে কিতা করতা? আমার নওজোয়ান অকলে মাতো, হিরো হুন্ডা নওজোয়ান অকলে মাতো। আরে ভাই, আমি ইগু তো ফরজে, আমি ইটা প্রায় মানষে, তবলিগি মানষে, মুরব্বি মানষে জানবা। বা আলিম অকলর লগে, মাদ্রাসার লগে যেরা আমি অউ হুনো কিতা লাগি মাতাইলাম ইখানতা। অউ যেরা মনো কররা ইটা তো আর অইবো, আতো খাড়ুও ফিন্দইন, অনু চেইনও ফিন্দইন। ইটা যে সুন্দর লাগে দেখতে। আর চুলর সাইড কাটিয়া তাইন হজরত এশকে দুলুল্লাহ, বুঝছো নি? আর তানে যদি মাতাও, বুলে গিয়া পাইলায়, ফরজ নমাজর তিন রাকাত গেছেগি, এক রাকাত রইছে, রুকু শেষ, অউ মাসলাটা ভাই কও চাইন। কইবো, মনো আছিল, আমার অলা খাউজাইবো একবার। আর অনু আতো তো চেইন আছে, বেটিন্তর লাখান। গলাতো চেইন আছে। ই তাইন দুলাভাই। বুঝছো নি? থাকে না নি একটার? ইনুর থাকউক না, আমি দেখছি থাকে। এবলা তুমি কিসের মুসলমান? দুবাই থাকি আইয়া আব্বার জানাজার নমাজর কোটি কোটি টেকা তুমার বেকার। তুমি হুজুরে যদি মাত্র এক তকবির রইছে, বাকি তিন তকবির কিলা, কোরআন মোতাবিক হুজুরর গেছে হিকলায় না, তে তুমার জীবনটা তো বেকার অরণ্য গেল। তুমি ফরজ নমাজো আইয়া পাইলায় হুজুরে সালাম ফিরাইলাইতরা, তুলা বাকি। এখন তুমি কিতা করতায়? চাইরো রাকাত পুরা করতায় নি, হামদু পড়তায় নি, না খালি উঠতায়? তুমি বালা করি জানো না। 1000 টেকা দিমু। ফরজ নমাজো আইয়া আত্তাহিয়াতুত পাইছো হুজুর লাগি, আপনে উঠিয়া সুরা কিরাত মিলাইতা নি, না খালি উঠতা আর সামান্য সময় দম লইতা আর বাদে সালাম ফিরাই দিতা? 1000 আমার পকেটর থাকি দিমু। একজন হিরো হুন্ডা নওজোয়ান উঠো চাই, তবলিগও জানেওয়ালা নায়, এরায় তো জানবা। একজন হিরো হুন্ডা যেইন, মানে কুনটার খবরও নাই। উঠো, উঠো। কিতা সুরা মিলাইতা? যাওরি মাতনি। হ্যাঁ, ইরি ইরি বিন্নাস, সিরি সিরি গাছ। এখন যদি তো তোরে কই সুরা মিলানি লাগতো নায়, তো কিতা কইতি? আমি কই আর ফিনিশিং দিয়ার হুনো। জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সামান্য এখান মিনিট করে দি দেখবা, অউ যে আমি ছেলে মেয়ের কথা কইছলাম, তাড়াইয়া দিলে যতটাও করউক্কা ঘুরি ফিরি ছেলে, কইছি না নি? আর এক ওয়াজ করছি না নি? অগু স্মরণো রাখা লাগবো। আউক্কা, ভাই অকল, বুজুর্গ অকল, শাফাআতি লিআহলিল কাবাইরে মিন উম্মতি, নবীজির মিম্বরো হাদিস যেগু কইছি না নি? গেলে অগু খিয়াল করিও, পড়তে পারো চায় না পারো। ই হাদিসর ব্যাকগ্রাউন্ডটা কইতে মাত্র 2 মিনিট যাইবো, আর সারায় কান্দিয়া বেহুশ অইয়া ইন থাকি যাওয়া লাগবো। অত মায়ার, অত মায়ার, অত মায়ার নবীজির মাথা মুবারকর অউ অনু উফরে লেখা, অগুতা কইতাম নি? আমি হজরত, আমি বক্কা হুজুর নায়, অত বিরত সারা বক্কা অইছে, এখন পানিও এফুটা খাইমু। দেখি চাইন, আল্লাহ, আল্লাহর রসুলর মহব্বতে অত মজার কথা কইয়ার, এই মাদ্রাসার লাগিয়া এক মহব্বত, কে আছইন নগদ 5000 কোটি টেকা দিবায়। থুড়া হেরানিও, জিরাই যাইমু ভাই, আর কথাটা পুরে। নগদ, আমি হজরত নগদউদ্দিন সাব জিন্দাবাদ, বাকি নাই। 1000 করিয়া 10 জন মানষে। আপনার দাম দে 5000 টেকা দিবা। দাম দে নগদ। জি, নগদ। নারে তকবীর। আমার দামান, পাগড়ি দামান রিজওয়ান আহমদ সাব। নাম তো রাজু। রাজু। ও রিজওয়ানও নাম অইবো, 5000 টেকা। মুজিবুল হক রাজু। হ্যাঁ? মুজিবুল হক রাজু। মুজিবুল হক রাজু। আয় আল্লাহ, ইতা কুনুদিন দেখা সাক্ষাৎ নাই, আমার খানদান ব্লাড ইতারে বা। 5000টা টেকা দিছইন, আয় আল্লাহ, আপনে কবুল। তান বাবা আছইন নি? তান বাবা আছইন নি? জি না, বাবা মারা গেছে। মাও মনে হয় নাই। না, মা আছইন। মা আছইন, আল্লায় হায়াতে তৈয়বা দিতা। আর আমার দামদে দিছইন 5000 টেকা। আয় আল্লাহ, 2 নম্বর যেইন দিতা রেডি অই যা, আমারে গরম পানি খাওয়াউক্কা। চা তো আর অইতো নায়, সম্ভব নায়। আচ্ছা, আপনারা খুশ না বেজার? অত মানুষ ইনু, 40 জন মানুষ যেনু থাকইন, ইনু একজন অলি থাকইন। আয় আল্লাহ, তান আব্বা আম্মার খানদানো, আয় আল্লাহ, তান হড়ির খানদানো, তান বাপ, দাদা, দাদি, ভাই, বিরাদর, বিদেশ প্রবাসো যেরা আছইন, সারা লাগি এই সওয়াব দি মালামাল করি দেও, কও আমিন। খাস করি তান আব্বারে গরিকে রহমত করো, কও আমিন। আয় আল্লাহ, এর লগে যতই দিবা, সারার জমিয়ে মুর্দেগানরে, আমি মুসাফির। আল্লাহ, আপনে কইছো মুসাফিরে দোয়া করলে আপনে ঘুরাইয়া দেও না। ইনু যত মানুষ বইছইন, আল্লাহ, সারারে এখন মাফ করি দেও, কও আমিন। বা মেলা থাকি আইছে 4710। ওয়াজর বাজার থাকি। হয়, 4700। মাশাআল্লাহ, থুড়া দিলে তো রে বা কাম অইগেলো অনে, 5000 অইগেলো অনে। 4710 বাজার। আচ্ছা, বাকে বাদে হেসরাই থুড়া আরো আনিও। ও 10,000-র প্রায় আইছে 300 কম। আয় আল্লাহ, ওয়াজর বাজার থাকি আইছে, নারে তকবীর। ভাই, ইগুন তো দামদে দিছইন। আমি যে 5000 কইছলাম সদন থাকিয়া, আল্লায় যারারে দৌলত দিছইন, দোয়া করমু, 5000টা টেকা আপনে কউক্কা, কাইল সকালেও যদি দেইন, তে বা অগু নগদ ধরা যাইবো। আল্লাহর বন্দা যারার মায়া আছে, আর খালি ভাই অকল, একজন মানষে জলদি কইলে কর ভাই, আমি ওয়াজও করতাম, ইবা আগ বাড়তাম। খুব জলদি কও। আচ্ছা, ইলা যদি কষ্ট অয়, তে পাঁচজনে 5000 দিলা, অইগু তো সুজা অইবো। জি, জি, পাঁচজনে 5000। তে আর অইছে যাও। মত হিসাবে কইতরা পাঁচজনে। 100 জন ধরো আছইন 1000। না, হিতো দিবা। কয়, আমি যে 5000 কইছলাম না নি, অগুনতা পয়লা হারি দেই। পাঁচজন তাই কইলে কয় বুলে, "হুজুর, ইনশাআল্লাহ দিমু আমরা 5000।" 1000 করে দিলে তো। পেয়ারা হাজিরিন, আমি আপনারার গেছে একটা আবদার রাখি, আর মুসাফির আমি। চেয়ারম্যান পদপ্রার্থী জনাব মোশাররফ হোসেন। জনাব মোশাররফ সাব, চেয়ারম্যান সাব 1000টা টেকা দিছইন। ই মজলিসো বেশর কাম নাই, মাত্র 10 জন মানষে 1000 করি 10,000 টেকা দেউক্কা। সাজু মিয়া দিছইন 300 টেকা। মাশাআল্লাহ, আল্লায় কবুল ও মঞ্জুর করউক। সাজু মিয়া 300। ভাই, 10 জন আল্লাহর বন্দায় অলা আতখান উঠাইলা বুলে, "হুজুর, ওয়াজ করউক্কা, আমরা দিমু।" একজন তাই পয়লা মজলিস থাকি দেউক্কা 1000টা টেকা। জলদি কও ভাই। আরেকজন ভাই হেলাল ভাই 200 টেকা দিছইন। মাশাআল্লাহ, অন থাকি 200 টেকা দেউক্কা। ভাই, একজন বন্দায় দেখাইয়া দেও পথখান রে বা। এর বাদে যতই দিবা, এর সওয়াব আপনে পাইবা। 1000টা টেকা মজলিস থাকি। জলদি কউক্কা। ও ভাই, 1000 টেকা দেও। ইনু উবানো যারা, এরা দেইন না আসলে। এরা বক্কা যাইতা কি নিবা? মাশাআল্লাহ। আরকজনে 500 টেকা দিছইন। ভাই, জলদি। জলদি ভাই। জামিল ভাই 500 টেকা। জামিল ভাই নগদ নি? জামিল ভাই 500 টেকা। আমি মজলিসে চাই রইছি রে বা। আর হাবিব সাবর ফুরিয়ে 500 টেকা। এক হাবিব সাবর মেয়ে, ইখান মহিলা মাদ্রাসা নি না? জি না, পুরুষ মাদ্রাসা। একজন ভাইর মা মারা গেছইন গতকাইল। একজন ভাইর মা মারা গেছইন গতকাইল, 1000টা টেকা। আয় আল্লাহ, কবুল ফরমাও। ভাই, দুইজন মানুষ মজলিসো থুড়া উঠউক্কা চাই, এক চাইরজন তা। জনাব কাউসার আহমেদ আনামিয়া মেম্বার পদপ্রার্থী 1000 টেকা। মাশাআল্লাহ, মেম্বার পদর প্রার্থী কাউসার আহমদ না নি? জি, কাউসার আহমেদ। আয় আল্লাহ, আপনে কবুল ও মঞ্জুর ফরমাও। মজলিসো চাইরজন মানুষ তকি লইয়া উবাইছইন, তকি লইয়া থুড়া থুড়া আটো। ভাই, থুড়া আপনারা এখন বুঝাইয়া শরম কররা। যাইন যত পারইন 100, 50, 10, 20 করি কেউ বাকি থাকবা না, আমি মুসাফির, দোয়া করমু মদিনা যাইবো, সারায় দেখো, চাইন তুরা পকেটে দিয়া দেখো। আমার মেইন ওয়াজ হুনিয়া যাইও, চান্দা দেও চায় না দেও। চান্দা দেও না দেও, ওয়াজ মেইন ইখান হুনিয়া যাইও না, ঠগ খাইবায়। আর দোয়া লইয়া যাইও আখরি। ভাই, থুড়া থুড়া আটো না, সহায় করো। বাগাইয়ার মামুনুর রশিদ স্যার, তাইন 2000 টেকা নগদ। মামুনুর রশিদ স্যারে 2000 টেকা দিছইন, আরো কোনে দিছইন 500 টেকা, আল্লায় কবুল ও মঞ্জুর করো। আইয়ুব আলী খাটাল 500 টেকা। জনাব আইয়ুব আলী খাটাল 500 টেকা, মাশাআল্লাহ, আল্লায় কবুল করো। ভাই, এখান কথা হুনো, চান্দা দেও চায় না দেও, মাতখান ক্লিয়ার করি দেই। আমি জোর করি আনতাম নায়, কমিটিও জোর করি আনতো নায়। আমার ওয়াজখান হুনিয়া যাইও, যে কথাটা কইছি, খুব জরুরি কথা, এবং দোয়া লইয়া যাইও। বাদ বাকি আপনারা দান যত মনে চায় দেউক্কা। পেয়ারা হাজিরিন, জিকির করো, লা ইলাহা। জুনেদ আহমদ হুরবতুল আরো 1000 টেকার ওয়াদা। এ আল্লাহ, জুনাদ আহমদ ভাইয়ে নগদ অগুন দিছইন, আরো 1000 টেকার ওয়াদা করছইন। আমার মাতখান বুঝছইন নি? দয়া করি যাইবা না আপনারা। আমার ওয়াজর ফিনিশিংটা হুনিয়া যাইবা। এই যে কইছি মিম্বরো লেখা, আর এর বাদে মখতসর 1 মিনিট এক দোয়া করমু। আপনারা দোয়া লইয়া যাইবা নি? কবির ভাই আতফালি দান দিবা, কবির ভাই। কবির ভাই, মাশাআল্লাহ, কেউ যাইবা না। কবির ভাইয়ে আতফালি দান দিবা। আয় আল্লাহ, দান লেখাই রাখো, আল্লায় কবুল ও মঞ্জুর করউক। আর কে দান দিবা ভাই? আর বা মজলিস থাকি 1000 টেকা আইলো না, বড় দুখ পাইলাম। হায় রে, হায় রে। হুজাইর মুসাফির। মা বাপর দোয়ার লাগি আফতাব আলী। মাশাআল্লাহ, মা বাপর দোয়ার লাগি আফতাব আলী অইছইন। অউ মজলিস থাকি চাইছলাম, দুইজনেও মিলিয়া আনছো, 1000 করি দিতা, 10 জন মানষে চাইছলাম, একজন মানষেও তো দিছইন না। 500 করি দেখো না বা। কামাল ভাই বন্ধু তান বিয়া শাদী অন্যায় কিছু টেকা দিছইন, 350 টেকা। মাশাআল্লাহ, আল্লায় কবুল ও মঞ্জুর করো। আমার লাগি দোয়া করইন যেন বিদেশো রওনা অইতো। আমার লাগি দোয়া করইন, বিদেশো রওনা। বাজারো আপনারে কইলাম, চা খাইবা লাগি, কফি খাইবা লাগি, গাড়িত যাইন, না, আমি তাড়াহুড়া একটা বাড়ি থেকে যেতাম করি, আরো দিন খাইব। আঞ্জা করি ধরছে। আপনার আল্লাহ আরহামার রাহিমিন। রিয়াজুদ্দিন আটালু 1000 টেকার ওয়াদা। 1000 টেকার ওয়াদা। খুব কষ্ট লাগছে। শেবুল আহমদ নগদ 1000। তুমি মাতি দেইও, তুমি কিতা? আমি না করলাম তোমারে, তুমি অভদ্র। ভিউ বাড়াইতে চাইলেন, ভিউ বাড়াইতে চাইলেন। হুজুর, শেবুল আহমদ, শেবুল আহমদ 1000 টেকা। বাগাইয়ার আব্দুল্লাহ ওয়াদাকৃত 2000 টেকা দিছে। মাশাআল্লাহ, বাগাইয়ার আব্দুল্লাহ 2000 টেকা দিছে। ভাই, অনু তোমানি সারা। ও আরো জনে 1000 টেকা দিছইন। আমি আইতে সময় অউ মানুষটারে কইলাম, মহতমিমর ভাতিজা যে আমি তাড়াহুড়া এক বেমারি দেখা যাইতাম। এর বাদে আমার লোকটি গেছে গাড়িত, কত কষ্ট দিছে, অখন আইয়াও কষ্ট দের বা কোথায়? এটা 1000 টেকা দিবা। আপনার নাম কিতা? জনাব রিয়াজুদ্দিন সাব, আল্লাহ কবুল ও মঞ্জুর ফরমাও। বই যাউক্কা, অই গেছে, অই গেছে, আমার কথা হুনউক্কা, দোয়া লইউক্কা। মাশাআল্লাহ, অই গেছে, আর লাগে না। নারে তকবীর। অউ দেখো, টেবুল ভরি গেছে, লাগে না, মানে, অর্থাৎ ইটার মকসুদ অইছে দিতায় না। অর্থাৎ আপাতত যা লইছো, অনো থাকউক, বাদে দিবায়। টেবুল ভরি গেছে, নারে তকবীর। পেয়ারা হাজিরিন। হাফিজ আব্দুল কুদ্দুস সাহেব 1000 টেকা ওয়াদা। এখান মাত হুনউক্কা। বিসমিল্লাহ টেলিকমর কাউসার ভাই আপনারে দিছইন ওমানর 100 টেকা। ওমানর পয়সা ইতা চলেনি। কাউসার ভাই, বিসমিল্লাহ টেলিকমর। পেয়ারা হাজিরিন, বইয়া হুনউক্কা রে বা, এখান মাত। চান্দা না করলে অয় না, আর চান্দাত গিয়ালে সারা বেশৃঙ্খলা অইযায়। আমার দোয়া লইয়া যাইবানি? দোয়া করি লইতাম নি? না, হউনু হাদিস এগু রইছে। 1 মিনিট লাগবো, হাদিস এগু হুনতা নানি? কউক্কা ইনশাআল্লাহ। বই যাউক্কা। বই যাউক্কা, আমার বাদে আরো ওয়াজ আছে নানি? সকালে ওয়াজ আছে নানি? সারা আমারে দি পুরা করিয়া লাভ নাই, আল্লায় যা দিছইন হান্দেশ, ফুরির হান্দেশ, মুসলার হান্দেশ নায়। সারায় মিলাইয়া আল্লায় যারে যেলা তৌফিক দিছইন, বড় চান্দা থাকি লাগাইয়া দেশে প্রবাসে এক তকবীর দেও, ভারতীয় স্টাইলে। নারে তকবীর! বাংলাদেশি স্টাইল নায়, ভারতীয় স্টাইল। নারে তকবীর! আমি মাইক ছাড়িতাম নি, মাইক ছাড়িতাম নি, কউক্কা। আস্তে মাতইন না কেনে? একজনে 200 টেকা দিছইন, বউক্কা আপনারা। আর 1 টেকা চান্দা করতাম না আমি। আমি কুনাকুনি চান্দা করি, আল্লায় বউততা দিছইন। পেয়ারা হাজিরিন, কথা বায় লক্ষ্য দেউক্কা, কথা বায় লক্ষ্য দেউক্কা। আমি নয়া তকবীর দিলাইছি, এখন ইগুন এলাও করাইতা নানি মদিনাত? আমি নয়া, আমি নয়া, আল্লাহ তুমি আমিন। মোহাম্মদ মোস্তফা নবী زمین و محمد مصطفی نبی زمین و، কউক্কা আল্লাহুম্মা আমিন। এক ভাই লেখা আছিল, বেমার পড়ি গেছইন, দোয়া করতা তান লাগি। ঠিক আছে, এক ভাই লেখা আছিল, বেমার পড়ি গেছইন, তাইন 1000 দিলাইছইন। ভাই, চান্দা শেষ, তলে সারা বড় বড় চান্দা 1000 টেকি, 500 টেকি, আর উপরে খুচরা চান্দা, অগুন তো বরকত বেশ। আরক বন্দা অউ দেখইন, শিয়ান মানুষ। হাদিস শরীফো আইছে, আনা নামে দেও, সওয়াব বেশি। আনা নামে দেও, নাম বদলাইবার লাগি দিও না, নাম দিলে বাধা নাই, কিন্তু আনা নামে দিলে বেশি বালা। আয় আল্লাহ, আমরারে তৌফিক দেও, কউক্কা আল্লাহুম্মা আমিন। আরো 2000 টেকা আইছে, নাম কইছইন না ভাই। হাফিজ আখতার সাহেব লালার চক 3000 টেকার ওয়াদা। হাফিজ আখতার সাহেব লালার চকর 3000 টেকার ওয়াদা। লেখিয়া রাখউক্কা ইনশাআল্লাহ, আল্লায় কবুল করউক, দোয়া করমু। আমি হুজুরকে কইলাই ভাই, মানুষ চান্দার ধান্দাত যাওয়ার বাদে আর কথাও পাউরি না। কইতাম নি? এত বড় কথা, এত গুরুত্বপূর্ণ কথা। আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, কিয়ামতর দিন আল্লাহ গুসা অইবা। আল্লাহ কিতা অইবা? গুসা। অউ হাদিস মনো রাখিও, "شفاعتي لأهل الكبائر من أمتي"। নবীজির মাথা মুবারকো রিয়াজুল জান্নাত হামাইতে সময় গেটিত লেখা। কিতা অইবো, ব্যাকগ্রাউন্ড হুনউক্কা, মুখতাসর তফসির হুনউক্কা। আল্লায় গুসা অইয়া, আল্লায় গুনরিবা, আল্লার গুনরা অগু কইতাম নি? وامتازوا اليوم أيها المجرمون. لله الواحد القهار. لمن الملك اليوم. আল্লায় গুনরিবা, কোরআনে করিমর অতা আয়াত মুখর অইবো। আর কইবা, আগলো, কাফির বেদিন, মুজরিমিন অকল আগলো বায় সাইড লও। আর আমার মোহাম্মদী ময়না, যারা অদৃশ্যবান, আনা দেখিয়া ইমান আনছো, আর মৌলানা আলী আহমদে কান্দি কান্দি স্টেজো কিছু আমলর কথা কইছলা, অতা করিয়া তুমিতাইন বেহেস্তো আইছো, তুমিতাইন অবায় সাইড লইলাও ডাইন সাইডে দিয়া। কউক্কা সুবহানাল্লাহ। লক্ষ লক্ষ অগণন জনতা, 18,000 মখলুকাতর সামনে আল্লায় গুনরিবা, আল্লাহ গুসার হালতো টেম্পারো থাকবা। ই সময় কুনু মানষর হুশ রইতো নায় রে ভাই। কেউরর, কুনু মুমিন মুসলমান, নবী অকলউ প্রায় অজ্ঞান লাখান থাকবা, হায় হুতাশ করবা, আর কইবা, "এখন হরো উম্মত অকলরে, এখন নফসি নফসি।" খুতবার মধ্যে আপনারা হুনইন, আপাতত এখন কুন্তা মাতিও না, সারায় নফসি নফসি কইবা। এই ভয়াবহ অবস্থা দয়াল নবীজিরে। আজানর দোয়া আপনারা পারইন নি? 1 মিনিট সময় আমি লইয়ার চান্দা। আজানর দোয়া পড়িয়া গিয়া লাস্টে হুনছইন নি কইন, "وابعثه مقاما محمودا الذي وعدته"। মকামে মাহমুদ আছে না নি এক শব্দ? কোরআনে করিমো আছে مقاما محمودا. عسى أن يبعثك ربك, আমার কথা বায় খেয়াল করউক্কা, পয়সা বায় খেয়াল দিবা না। عسى أن يبعثك ربك مقاما محمودا. অউ মকামে মাহমুদো নবীজিয়ে সইজদা করবা। ই সইজদাটা কত লম্বা কেউ কইবা নি? কেউ কইতা পারবা নি? কুনু কিতাবো লেখা নাই, আল্লায় দিছইন না। কত লম্বা সইজদা করবা আল্লায়উ জানইন। এখন নবীজিয়ে তো মাথা উঠাইতা নায়, মাথা উঠানি লইতা কে? কুনু মাই কা, পুত কা, লাল কা, বেটা কা, যত বড় লন্ডনি আর যত বড় আমেরিকা, একটা কথা, কুনু মাইর পুতে নবীজির মাথা উঠাইতা পারতা নায়। কান্দিবা কার লাগি? কার লাগি? উম্মতর লাগি। গুনাগার উম্মতর লাগি, নেককার নায়, বেহেস্তি যারা এরার লাগি নায়। شفاعتي, হাদিস হুনো বুঝো, لأهل الكبائر من أمتي. আহলে কাবাইর, কবিরা মুসলমান, মুমিন, কিন্তু কবিরা গুনা লইয়া বাজি গেছে আল্লার গেছে। আল্লায় রাগান্ত অইয়া কইবা, "যাও।" অত কোরআন আর হাদিস আলিম অকলে বুঝাইয়া মসজিদ মাদ্রাসা, এর বাদেও কবিরা গুনা লইয়া, "যাও, যাও, সিধা গিয়া দুজখো পড়ো।" এরা ফাঁসি যাইবা, নবীজি সইজদাত থাকবা, এবলা হালত কিতা অইতো? আল্লার গেছে ফাঁসার বাদে আর ছুটার লাইন আছে নি? ছুটিবার যততা সারা তো দুনিয়াত আঞ্জন মাঞ্জন দিয়া। ওই যে আলী আহমদে কয়, "পেটর গেতে আঞ্জন মাঞ্জন, পিঠির গেতে টান, হুলকুম রগে মারইন জিকির দুবাই মুসলমান। হুশ করো বেরো ধরো সোনা শামিয়া, খাতা লইয়া যাইরায় গিয়া তলফানি ফালাইয়া। আসিও না গুণমণি পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো।" একবার তা দিল খুলিয়া কও, লা ইলাহা। জুরে, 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 লা। ভাই, 1.5 ঘন্টা ঘড়ি ধরি ওয়াজ করার বাদে কোরআন হাদিসর একবার সামান্য, তাও ইটা বালা কথা, কুনু গান বাজনার শব্দ নায়, আল্লার অলি অকলর কথা কইছি, অউ অতাও কই রে বা, আর অউ অতা নেটো কাটিয়া 1.5 ঘন্টা কোরআন হাদিসি বয়ান করছি কিনা? করছি না নি ভাই? প্রসঙ্গে অতা শব্দ কইছি, ইটা কত বালা শব্দ। আসিও না গুণমণি, পড়ি যাইবায় ফান্দো, খালি আসিলে ফান্দো পড়বায়। কান্দিতে লাগবো, কান্দিলে ফায়দা বেশ, আসিলে লস। অউ তো অতাও কই রে বা। হুশ করো, বেরো ধরো, সোনা নশা মিয়া। দুনিয়াত থাকতে যদি হুশ করি না, আল্লার গেছে গিয়া বাজিয়া লাভ আছে নি? বাজার বাদে তওবা করলে কাম আইবো নি? অউ সময় আল্লায় তান হাবিবর চুলো ধরিয়া বা না ধরিয়া, এখতলাফি মাসলা। কুনু হাদিসো আর আল্লার রসুলর সুন্নতি চুলো ধরবা আল্লা দিয়ে মায়া করিয়া। কুনু হাদিসো আইছে না, ধরতা নায়। আল্লায় তান কুদরতর জবান দিয়া কইবা, "ওগো নবী, আপনে উঠি যাও, আর কান্দা লাগতো নায়। আপনে যেরার লাগি কান্দিতরায়, এরারে আমি মাফ করি দিলাইছি।" কউক্কা সুবহানাল্লাহ। এখন আল্লায় অউ সময় শব্দ কিতা কইবা, আলিম অকলে মাতিও না। নবীর সুন্নতি চুলো ধরিয়া অউ শব্দ অগু হুনাইতাম নি? সারা তো আ করা লাখান, এড়াই করা লাখান উবাই দিবে। দুনিয়াত গুনা করতে করতে মরছো, কবিরা গুনা। লিয়াহলিল কাবাইর, কবিরা। এই দল অইবা কবিরা গুনা করনেওয়ালা। ই সময় কুনু সহায় করলে কাম আইবো নি? জি না, মরার বাদে কুন্তায় কাম আয় না। হ্যাঁ, ইসালে সওয়াব দিবা, লিল্লা খয়রাত দিবা, মেসাব খাওয়াইবা, খতম পড়াইবা, এর সওয়াব বেলেগ। আল্লার গেছে যে সময় হিসাবো বাজি যাইবায়, বাজার বাদে আর কুন্তায় কাম আইতো নায়। ই সময় কাম কিতায় আইবো? অউ যে ডেরি বানাইছো, আর জমিন দিছো, দান দিছো, মাদ্রাসার লগে মহব্বত, সারায় কাম আইবো। কিন্তু আল্লার গেছে যাওয়ার বাদে যদি বাজি যাও, নু আলিফ জবর না, ই সময় ছুটতায় কিলা? বুলে, ই সময় ছুটতে গেলে দয়ার নবীজির মিম্বরো লেখা, কইতাম নি অখান? আর বক্কা কইতাম নায়, দেখবা, পয়সা 500 টেকা। জাবের আহমদ প্রবাসী, এ আবার 500 টেকা দেয়। শাহিন আহমদ দুনবন্দি 1000 টেকা। শাহিন আহমদ দুনবন্দি 1000 টেকা। আবুল কালাম টিল্লাবাড়ি 500। অউ কইলাম বুলে, আনা নামে দেও, আস্তা রাইত কই দিব নাম দিয়া কইলে। বেশ করি ওর উঠে বলো, ডালো। আল্লায় কবুল করবো, আল্লায় নাম বেশ, আল্লায় নাম জানইন না নি? চোখ মুজি মুজি বউত মানষে দেখছো নি, 5000 টেকা, 2000 টেকা নাম কইছইন না। কামরুল ইসলাম টিল্লাবাড়ি 5000 টেকার ওয়াদা। মাশাআল্লাহ, অনু আছইন নি? জি না, তাইন বিদেশ। আচ্ছা, কামরুল ইসলাম 5000 টেকা, আয় আল্লাহ, এই মাদ্রাসার খালি দেওয়া শেষ নায়, পরে দিও, সকালে দিও, আর হামেশা দিও, কও আমিন। ভাই হুনো, আর বক্কা অইতো নায়। আল্লায় কুন শব্দ কইয়া তান হাবিবরে এদিন উঠাইবা, আর যদি উঠইন না, যত সময় উঠইন না, আমার শফায়ত অইতো নায়। আর শফায়ত না অইলে মাফ অইতো নায়, যেরারে বাজাইয়া থইছইন। বক্কা আর অইতো নায়। উমানর নি না খানর কে বুলে আমারে 100 টেকা দিলাইছে। খানর। ইখান কুন দেশর? হাছা না মিছা? হুজুর, আমরা সিনিয়র না, হুজুর। কিবা নাও নি? সিনিয়র না। হ্যাঁ? 100 লেখা দেখি। আচ্ছা, জানিয়ার না বা, যদি হাছা অয়, জানি বুঝি দেয়, তে তো আল্লায় সওয়াব দেও। আর যদি হাছা অয় না, তে যাও, হুজুর আইছইন মনে কয়। ভাই অকল, বুজুর্গ অকল, সময় অই গেছে গি। আমারে লইয়া আমি হকলতার বাদে ইখান বুঝা লাগবো যে মেহমান। মেহমান নি না, না? দয়া করি বেড়াছেড়া করিও না। আমি কেউররে কইয়ারও না। যাচিয়া কেউ হয়তো হাদিয়া দিলাইতরায়, হেদিন একে দিলাইছে প্লাস্টিকর নকলি পয়সা। হুজুরে আনিলাও। আয় আল্লাহ, 1.5 ঘন্টা সময় তুমার বন্দা অকল বইছইন, আর আমি গুনাগাররে তুমি বওয়াইয়া কথা কওয়াইছো, পয়লাউ দোয়া করছি। আল্লাহ তাআলার বওয়ারে, উবানিরে, আওয়ারে, শুনারে আর আমারে এ থাকি বেশি আমলর তৌফিক দান করো, কউক্কা আল্লাহুম্মা আমিন।